สบายดีเด้อพี่น้อง ไปเบิ่ง คันครูบ่มาก็มา ทักทายสบายดี สิใส่นั่นน่ะบ่ ไผนะจ้า ใส่นั่นนั่นบ่ มันหนาวว่าสิครู ว่าสิ ครูบ่ฮ้ายดอกบ่ ครูบ่ฮ้ายบ่ ใส่นั่นนี่ แบบว่าอากาศมันหนาวเด้เนย ก็ใส่นั่นนี่ไป ใส่กางเกงขายาว เนยใส่นั่นน่ะไปบ่ ไป ฮะ ไปไส ไปโลด ไปโรงเรียนน่ะ ไปโลด ไป คันครูบ่ได้มาเลยมาเด้อ ใช่ ผู้ขับมื้อนี้ เอ้า นี่ผู้ขับมา สิ่งไปแล้วผู้ อากาศหนาว บ่ใส่เสื้อแขนยาวจะแม่นเลย ไม่บอกเลยเนาะ หาม มาหันยังใส่เต็มชุดเนาะ เอานั่น นั่นบ่ใส่ ใส่แต่ถุงขายาว ถุงขายาวคือลือขลาดอยู่ แต่ว่า เออ อยากมินมินบ่ กินมินมินวิตามินซีบ่ มา สบายดีป้าลุงก่อน ทักทายสบายดีเด้อ ยินดีต้อนรับเข้าสู่ช่องบ่าวดาว บ้านหยัง บ้านนาบ่ หันอยู่แต่ไฮ่อยู่แต่นาบ่ อยู่นาเลย บ่ได้เข้าบ้านนำหมู่ บ่มีบ้านเลย อยู่บ้านอยู่นี่แหละ บ้านอยู่นาเลย มาหัน วิตามินซี เบิ่งแม่ฮะ กิน มา มา ของเด็กน้อยเนาะ เป็นลูกอมวิตามินซี ไปเบิ่งอีพ่อกันเด้อ มานั่งเล่นอยู่นี่เด้อ นี่ คำหามอยากมาหามกินเด้อ ได้ เฮ็ดพี่น้องเอ้ย สบายดี มันบ่มีหยังกินมื้อนี้ คิดว่าสิไปหาหน่อไม้เนี่ย ว่าทำไมไปตักบาตรก็เลยบ่ได้ไป เป็นมื้ออื่น ไป เนาะ มื้ออื่น ไปแต่เช้า ไปผัดคือว่าแหละ น้องเนยก็ไปโรงเรียน แม่น มันก็เลยยาก ไปเฮ็ดหยังกินแหละ น้องน้อยกินข้าวกับหยัง น้องอยากกินหยัง หือ อยากกินหยัง กินข้าวกับหยัง อยากกินกับหยัง อยากกินนม อยากกินนม นมไม่ได้ บ่ได้ถามว่าให้กินนมเว้ย อยากกินข้าวกับหยัง อยากกินข้าวกับหยัง โอ้ย ยอมแล้วนั่นน่ะ กินบ่กุ้ง แกงเห็ดบดน้ำจ้ะ แล้วก็ย่างกุ้งน้ำ เห็ดก้อนหน่อไม้เฮากับมันบ่มีแล้ว มีอยู่ดอกดำแนงดำใดกับบ่พอแกง นี่นะ มันก็พอแล้วแม่นสิบ่พอ หาตัวมันขึ้นได้ใช่บ่นะ ตัดจุดแล้วนะ ขึ้นไปก็บ่ได้มีอีกฮะ เห็ดในหนึ่ง เอามาแกงใส่บวบ สดน้ำ เห็ดหญ้าได้มาเมื่อวาน ของหญ้าได้เอามาใส่แล้ว เห็ดหยัง ตู้เย็นนะ เห็ดหยังล่ะ เห็ด เห็ดบดนี่ เห็ดบดมีบ่ ได้ใส่ตู้เย็นไว้ เบิ่งไปเอามาให้ก่อน เดี๋ยว ไฟมันแห้งลูก เห็ดหญ้าแต่มันเก็บมาเช้านี่ ไป ไปสิกับแม่ไป ดีๆ มันสิล้ม มันสิล้ม โอ้ย ไปวนน้ำนะ มาปะ ปะ ออกมาปะ ขอวนพ่อปะ มันแกงเห็ดพี่น้องเอ้ย ไปอยู่ให้กินยามเช้า มันกินไปสั่นล่ะ แต่สิกินหยัง มื้อนั้นเฮาถ่ายคลิปเนาะ เฮ็ดคลิปลงไปที่ว่าเรื่องน้องนัชชาเนาะ หลายคนก็คอมเมนต์ว่า หลายคนก็ลิตนนั่นแหละ เพราะว่านางก็บ่ได้นอนนำแม่มานี่หลายเดือนอีหลีพี่น้อง หลายเดือน หลายเดือนแฮงจนหลายคนก็อยากให้นางไปนอนนำแม่ ซึ่งมันแทบว่าสิเป็นไปได้ยากเลย เพราะว่าจั่งเขาบ่ค่อยให้นอนนำดอก บ่ค่อยได้พ้อหน้ากันซ้ำ บ่ค่อยได้พ้อหน้ากัน เพ พ้อกันก็คราวเดียว บ่พอคราว มันก็ยังฮับอันนั้นบ่ได้เด้พี่น้อง เด็กน้อยมันยัง เอิ้นว่ายังบ่ทันเคยชินกับ เพราะว่าใหญ่แล้ว ใหญ่จึงได้ห่างกันหั้นเด้ เลยบ่ทันเคยชิน ต่างกับน้องเนยที่ห่างแต่ยังน้อย นางจนแบบ ภาษาแบบซื่อๆ นะ นางแบบจนอยู่จนเคยตัวเคยชินแล้ว เพราะแต่ยังน้อยนางก็บ่ได้มีพ่อนะ เกิดมาแต่ยังน้อยก็บ่ได้มีพ่อเลย นางก็อยู่กับแม่ แล้วก็มาอยู่กับเฮา แล้วก็สำว่าอยู่กับเฮาจน สำว่าเฮือนหลังนี่นะเป็นเฮือนของนาง เป็นบ้านของนาง อยู่จนแบบจนชินนะ คือไปนอนทางอื่นเลยจนแบบว่าชิน จนแบบบ่อันนั้นแล้ว แต่ว่านอนอยู่เฮือนหลังนี่คือส่ำเฮือนเจ้าของหั้นเด้ ของนางอยู่แต่ยังน้อย นั่นแหละ มันก็เลยกลับกันเลยกับนัชชา แต่ก็อยากให้นางได้นอนนำแม่นางอยู่ แต่ว่ามันก็เป็นไปบ่ได้นะ มันบ่มีโอกาสเลย บ่มีโอกาสเฮาสิได้นอนนำแม่ สงสารอยู่ แต่ว่าเวลานางคิด นางก็เศร้าเด้ เศร้าๆ เคยอยู่เนาะ เพราะว่าเด็กน้อยเคยอยู่นำพ่อนำแม่ เคยตื่นมาเห็นหน้าพ่อหน้าแม่เนาะ อยู่นำพ่อนำแม่ประจำ จนฮู้จัก จนฮู้ความ จนจื่อเบิดเนาะ ต้องมาแยกทางกันก็ประมาณ 5-6 ปี 5-6 ปี เด็กน้อยมันก็ฮู้จักเบิดแล้ว มันจื่อเบิดแล้ว 5-6 ปีนะ บัดนี้มันก็ยังฝังอยู่ในใจหั้นแหละ นางก็สิยังงงๆ อยู่ เออ เป็นหยังคือห่าง คือแยก คือหยัง แยกย้ายกัน แบบว่าคือเลิกคือลากันพ่อกับแม่นะ นางก็ยังสิงงๆ อยู่นะ เพราะว่าเด็กน้อยเนาะ เป็นหยัง เป็นหยังหั้นแหละ คิดในใจหั้นแหละ แต่ว่าก็บ่มีไผอธิบายให้ฮู้ ให้ฮู้จักนะ มันก็คิดอยู่หั้นแหละ เด็กน้อย คนที่เคยมีพ่อมีแม่อยู่อ้อมกอด อยู่นำตลอดเนาะ นางอยู่ไทยเด้ช่วงนั้น มีพ่อมีแม่ก็เฮ็ดงานอยู่ไทย เลี้ยงงัวรีดนม พอใหญ่มาสักพักหนึ่ง ประมาณ 6 ปี 6 ปีปลาย 6 ปีปลาย 7 ปี พ่อแม่ผัดแยกกันบัดนี้ แยกกันแล้วก็ข้ามมาลาว แล้วมาอยู่นำแม่ก็บ่พอคราวบัดนี้ อยู่นำแม่บ่พอคราวก็เลยบ่ค่อยได้อยู่นำแม่อีกบัดนี้ มันก็น้อยใจฝังใจบัดนี้ อ้าว เอาจั่งใดดีวะ เพราะว่ามันก็อยากอยู่นำแม่แหละเนาะ เด็กน้อยต้องการความอบอุ่น แม่ก็บ่ได้อันนั้นเลยบัดนี้ แล้วเงียบกิ๊บ แม้แต่ผมก็บ่เคยมัดให้นะ ตามความจริงผมบ่เคยมัด บ่เคยหวีให้ ทุกอย่าง หลายมันจะแม่เฒ่า เห็นบ่ ไปโรงเรียน แม่เฒ่า นั่นแหละ อยู่นำกันนี่แหละ กินอยู่นำกัน แม่เฒ่า เปียผมให้แหน่ นั่นแหละ แล้วก็เปียให้ ตามมันอยู่นำกัน แต่ว่านางก็อยากไปนอนนำแม่นางอยู่ แต่ว่ามันก็บ่มีโอกาส บ่มี เขาบ่ค่อยได้อยู่ ว่าตามความจริงเขาบ่ค่อยได้อยู่กลางคืนน่ะ จักเขาไปทางใด เฮาก็บ่ฮู้จักคือกัน กลางเว็นก็บ่ค่อยเห็น จนโดนๆ ก็พ้อ คันเขามีเงินเขาก็มาเอิ้นอยู่ "นัชชา นัชชา" ให้เงิน พอได้ซื้อขนม นั่นแหละ ก็เข้าใจความรู้สึกหลายๆ คนอยู่ที่คอมเมนต์ว่าอยากให้นางได้อยู่นำแม่นางบ้าง แต่มันเป็นไปยากพี่น้องเอ้ย ผู้เฮาอยู่ก็ เฮาก็พยายามเฮ็ดให้ดีที่สุด พยายามเฮ็ดให้ดีที่สุด เพราะว่าถ้าคนอยากอยู่นำลูกมันก็จะมีความพยายามแบบว่า เออ กูลูกกัน เอาลูกกว่านี้อยู่ แต่ว่าเป็นไปได้ยากแล้ว ก็มีแต่พยายามปลอบใจนางหั้นแหละ ให้อดเอา อดเอา ต้องผ่าน ใหญ่แล้วก็ต้องอดทนเอา เฮ็ดหยังบ่ได้เด้ เฮาก็ได้ เฮาก็เลี้ยงได้แต่กะห่างกาย แต่ว่าจิตใจเขามันยังฝัง มันอยู่ฝังลึกอยู่กับครอบครัวที่เคยเติบโตมา เฮาเลี้ยงได้แต่ห่างกาย หาอยู่หากินให้กิน แต่ว่าเว้าเรื่องจิตใจนี่ยากหลายที่เฮาสิปรับคืนมาได้ แต่ว่าได้แต่ปลอบก็ถือว่าสิไคแหน่อยู่ดอก เฮาก็ไคกว่าบ่มีไผ คันว่าไปปล่อยให้นางอยู่ผู้เดียวหรือว่านะ โอ้ย แฮ่งก็อันตราย เงียบเด้ น้องนัชชาเงียบกิ๊บเลย เวลานางคิดหนักนี่เงียบกิ๊บ มิดใส่ม้อยอยู่ ซึมเลยนะ ซึม แต่ว่าเนยนี่บ่ค่อยซึมดอก เนยนะ บ่ค่อยซึม เนยน่ะร่าเริงตลอดเนย แต่ว่านัชชานี่คันเงียบเลยซึมแหละ ก็เป็นตาหน้าห่วงอยู่ แต่ว่าก็ไคแต่มีเนยอยู่นำ แต่ละเทื่อก็ได้ อยู่นำกัน อยู่นำกันตลอด ปิ้งกุ้งให้ธันวาหน่อยก็ ปิ้งแล้วก็เอาไว้ให้เด็กน้อยนำ เพิ่นบ่ทันเด้ ว่าถ้ากินกุ้งก็มันสวยแล้ว น้องเนยที่ว่าบ่ห่วงนางดอก บ่ห่วงนางแล้ว เพราะว่านางร่าเริงดี เออ ไปนะ ทุ ทุ สวัสดีครับ ก็เข้าใจ การเลิกลามันก็เรื่องธรรมดาเนาะ แต่ว่าการถิ่มลูกปะลูกนี่มันบ่ธรรมดาเด้ แต่ว่าลูกมันต้องเลือกไปนำแม่อยู่แล้ว อยู่ใน 100 คนนั่นมีอยู่บ่ฮอด 10 คนอยู่บ่สิไปนำพ่อนะ เพราะว่ามันจะไปนำแม่ เพราะแม่ดูแล มีได้ดูแลตลอด มันก็สิแบบผูกพันหั้นเด้ เรื่องธรรมดาต้องไปนำแม่อยู่แล้ว แต่คันแม่เอาใจใส่ก็บ่ปัญหา แม่เป็นกำลังใจให้ก็บ่ปัญหาดอก ว่าเด็กน้อยมันขาดความอันนั้นมันก็ยากไปหน่อย แกงเห็ดเฮาก็สุกแล้วเด้อพี่น้องเด้อ เห็ดบดเนาะ กินข้าวเช้านี่ได้แกงเห็ด แกงเห็ดกินข้าวเช้าเนาะ จะได้ก็ขอบคุณทุกๆกำลังใจ ทุกๆคอมเมนต์เนาะ ทุกๆคอมเมนต์ที่รับชมคลิปให้ รับชมบรรยากาศบ้านนอกบ้านนาเฮา จั่งใดก็ฝากเป็นกำลังใจเด้อพี่น้องเด้อ ฝากเป็นกำลังใจรับชมคลิปต่อไปอีก ขอบคุณเบิดทุกผู้ทุกคน อันนี้ก็ยังย่างกุ้งพี่น้อง ย่างกุ้งให้ธันวา ให้เด็กๆหั้นแหละ เอาไว้ให้เด็กๆ เด็กๆเพิ่งไปเรียนอยู่ ย่างมันบ่ทัน คำน้อย กินกุ้งเด้อลูก ย่างกุ้ง พ้อกันใหม่พี่น้อง สบายดี